เพิ่นว่า 10 ปีลำ 20 ปีลำ จะเฮ็ดมายามบัง เขาคือเจ้า เขาเห็นเจ้ามาเทื่อเดียว พี่น้อง 10 นิ้วน้อยๆ ผู้ขาดลงทงไว้ กราบสวัสดีพี่น้อง ชาวบ้านโคกและบ้านใกล้ที่ติดกัน บ่อยครั้งกระทันถูกใจควรใจ จะขอระบายจนตายต่อหน้าเวที ขอเพียงได้ปราณี จะมอบชีวิตที่มีเพื่อแผ่ ตราบชั่วชีวิตสิหาไม่ครับพี่น้อง ตราบใดพี่น้องป้องปายยังให้แฮงเชียร์แฮงใจกับลูกกับหลานหมอลำเพลินอีสาน ข้าลูกทุกข์ใจสิขอรับใช้ตลอดไปสำหรับครับ โอ้ย นี่มันเมียกระเทยซุมนี่ครับเด้อ โดยเฉพาะอีหัวแม่ปูใหญ่เนี่ย หัวป๋ามื้อละห้าเทื่อผู้นี้นั่น หัวหน้า ครับ ทักทายพี่ทักทายน้องเนาะ มาพ้อพี่พ้อน้องทางหนองบัวลำภูเทื่อแรกครับพี่น้องของปีนี้ คิวแรก แล้วก็คิวเดียวในจังหวัดหนองบัวลำภูปีนี้ครับ ของลูกของหลานหมอลำเพชรอีสานบันเทิงศิลป์ มื้อวานนี่รับใช้พี่น้องอยู่ทางจังหวัดสกลนครเนาะ เดินทางไกลจักหน่อย ช่วงเทศกาลรถรามันก็หลาย ก็เลยมาฮอดช้านิดนึง ต้องกราบขออภัยหลายๆ สำหรับครับ โดยเฉพาะท่าน ผอ.บุญธง ทับจันทร์ สำหรับครับเนาะ มื้อนี้เพิ่นให้โอกาสลูก ให้โอกาสหลาน หมอลำเพชรอีสานได้มาฝากผลงานนำ ผู้ขาหนุ่มทองชัยต้องกราบขออภัยหลายๆ เด้อครับท่าน ผอ. ที่ขึ้นเลทไปชั่วโมงหนึ่ง สำหรับครับเนาะ ครับ ทักทายอีแม่นาค มาจากนาวังผู้ใดมื้อนี้แม่นาค มานำกันหลายแม่อยู่ครับ ยายทินมื้อนี้ก็มาจากอุดรครับ มาจากบ้านดงลิงอุดร ก็มาไกลอยู่ มาเฮ็ดบุญนำกันครับเนาะ ด่ากันซะทีได้ถุงทอง 5 บาท ชะนีน้อยบ่เนาะ ใส่บาคาถาบ่ก็ได้ คาถาข่อย เออ ให้เขาเซ็น โอ้ย ไอ้นั่นขายดีเลยเขาเซ็นเนาะ เอ้า เซ็นโลดค่ะ เซ็นแล้วแล้ว มื้ออื่นเช้าเฮาก็จั่งนำเก็บ เอาดี หาเมียหน่อย มีงาน มีงาน เฮ็ดบุญพระเวส บ่แม่นเว้ย บุญสงกรานต์ บ่แม่นครับ งานหยังครับ ข่อยสิปลูกมันเนี่ย มันก็มีงานให้ซอยเลยครับ มันบ่ล่ะ โอ้ย คำว่ามีงานให้ซอยเอิ้นเนี่ย เขาบ่ได้ให้เอิ้นไปปลูกมัน บ่ได้ให้เอิ้นไปตัดอ้อยเด้เดี๋ยวนี้ หมายถึงว่ายามเจ้ามีงานบุญงานทานนี่เอิ้นไปร้องไปรำซั่นนี่ คันเสียงบ่ส่ำนี้ หนุ่มทองชัยบ่ได้ผัวเมียคิงดีแล้วนี่ เป็นหยัง ปีหน้าสิตั้งเป็นวงสองแล้วเด้เดี๋ยวนี้ โอ้ เจ้าน่ะ ว้าย เพชรอีสานสอง เพชรอีสานสอง เสียงวิหคก็มีแล้ว เออ สาวน้อยก็มีสองวงแล้ว เออ ปีหน้าเพชรอีสานวงสองมีแล้ว โอ้ย ตู้ซ่า เว้ย ตั้งวงหมอลำบ่ได้ตั้งง่ายปานนั้นเด้ สิไปยาก นักดนตรีมากความสามารถคือข่อยนี่เจ้ามีไป โอ้ย ข่อยหาเอามือเดียวก็ได้นักดนตรี เครื่องเสียงเพชรอีสานนี่ข่อยก็ใช้ระดับประเทศ อุบลสายัณห์ซาวด์นี่ ของเจ้าสายัณห์ซาวด์ แม่น ของข่อยเซ็นสัญญาแล้ว บริษัทไหน สาคูซาวด์ มันของหวานตัวถูกปอบ สาคูซาวด์นี่แม่น เอาอีกที พระเอกมีไปครับ มีแล้ว พระเอกมานำพร้อมมื้อนี้ เวทีนี้เป็นเวทีแรกครับ เอามาเบิ่งนี่เป็นหยัง ลำเป็นตาสะแตกบ่ มันพระเอกเจ้า เดี๋ยวก่อนสิปล่อยโต เอ้ย มาพี่แม็กเอ้า อย่าไปอยู่ใกล้ซุมหมู่นี่ พี่น้องครับ ครับ ในใจของพี่น้องแฟนเพลงอาจจะมีคนที่รัก คนที่ชื่นชอบครับ ครับ ฝากเด็กหนุ่มผู้นี้ไว้ด้วย เขาเกิด